ఇక్కడ టిక్రీలో చాలా చెట్లుంటాయి ఫ్రెండ్స్. కానీ ఎవ్వరు కోసుకోరు. ఎందుకంటే వీళ్ళు చింతపండు అది తినరు. మనం కోసుకున్నా సరే పిచ్చోల్లా చూస్తారనమాట. ఇక్కడ ఊరు మొత్తం చాలా చింత చెట్లుంటాయి. బట్ ఎవ్వరు తినరు. ఓన్లీ మన ఆంధ్ర వాళ్ళు ఎవరైనా ఉంటే వాళ్ళు కోసుకుంటారు మాకులాగా. మరి ఎందుకెళ్ళి చింతపండు తినరు అన్నది చెప్పేసైతే నాకైతే తెలీదు. మా ఆయన్ని అడుగుదాం. ఏవండి ఏం చేస్తున్నారిక్కడ? చింత చిగురు కోసుకుంటున్నాను. చింత చిగురు ఇంత ఎందుకుంది? నిన్ను కోయమంటే నువ్వు నాకు అలాగా అందదని చెప్తావు. ఎందుకు దానికోసం నేనే కోసుకుంటాం బెటర్ కదా. ఇక్కడ వాళ్ళు ఎందుకు చింత చిగురు తినరు చెప్పండి? ఇక్కడ బోల్డు చెట్లు ఉన్నా సరే ఎవ్వరు తినరు. ఒక్కొక్క ఏరియా ఒక్కొక్క టేస్ట్ ఇష్టపడతారు. మన సైడ్ వచ్చేసి చింత చిగురు అయ్యి తింటారు. మనం కోసుకున్నా సరే పిచ్చోళ్ళ ఎందుకు చూస్తారు మన వెంకాల్లో? వాళ్ళు తినరు కాబట్టి వాళ్ళకి తెలియదు చింత చిగురు గురించి. అందుకని చెప్పి పిచ్చోళ్ళ చూస్తారు మన ఇంకా. చూడండి ఎంత చింత చిగురు ఉందో తెలుసా? చెట్టు మొత్తం చింత చిగురే. ఇలా ఒక్క చెట్టు కాదు, ఒక 1000 చెట్లు ఉంటాయి మొత్తం. ఎవ్వరు కొయ్యరు, ఎవ్వరు తినరు. ఏంటో మరి వీళ్ళు. చింత చిగురు ఎక్కువ చెప్తే చేద్దాం. వీడియో వదిలే అది ఇంకో చెప్తాం.